ওই দেখউক্কা, পাথর quarry. So guys, দেখতা পাররা, এখন আমি আসলে ওই যাওয়ার পথে পাথর কোয়ারিত লামছি। আচ্ছা, লামিয়া অনে একটা সুন্দর একটা ভিডিও করিয়া যাই, দেখা যায় আপনার খুব সুন্দর পরিবেশ ইবায় দিয়া। তো ইটা তো আনকমন, কেউ ওখানে দেখছইন কিছু না হয়তো বা, ওই দেখউক্কা। অ্যাকচুয়ালি মানুষে ইনো কিতা বইয়া দেখে, তো দেখি চাইন একবার যাই, তারা কিতা দেখইন আমি দেখি চাই গিয়া। তারা প্লেন দেখতা অপেক্ষা কররা, প্লেনে কিলাখান লামের, সরাসরি এটি দেখি দেখবা আর কি। কি গো কাকিমা, কেমন আছো? আসসালামু আলাইকুম গাইজ, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আপনারা সবর দোয়ার মতো আমিও ভালা আছি। সো গাইজ, আজকে ফ্রাইডে, তো ফ্রাইডে মানেও তো একটা ঈদর দিন, আপনারা জানইন। তো আজকে বারইছি একটা ব্লগ করার লাগি, তো দেখি আসলে কিতা দেখাইল যায়, আপনারারে কতটুকু দেখাইল যায়। যদিও একটা ছোটো মোটো ব্লগ করমু, আর যতটুকু পারি আপনারারে সুন্দর দেখানোর চেষ্টা করমু। আসলে অনেকদিন থাকি আর কোনো টপিক বারর না, আর নতুন কোনো কিছু বারর না, সিলেট আর মোটামুটি হকলতাউ দেখাইলিছি। ইনশাআল্লাহ, ভেরি সুন আমি সিলেটর বাইরে যাইরাম, তো দেখতা পারবা আমার ব্লগগুলা। লগে থাকবা, সাপোর্ট করবা। আপনারা যারা যারা এখনো আমার সাথে ব্লগ চ্যানেলটা সাবস্ক্রাইব করছইন না গাইজ, অবশ্যই আপনারা আমার চ্যানেলটা সাবস্ক্রাইব করবা। আর যারা যারা এখনো পেজও ফলো দিছইন না গাইজ, অবশ্যই আপনারা আমার পেজটা ফলো করবা আর সাপোর্ট করবা গাইজ। ইনশাআল্লাহ ভেরি সুন পেজটা মনিটাইজ করাইতাম। সো লগে থাকউক্কা, আর মোটো ব্লগর মাধ্যমে দেখি আপনারারে কিতা দেখাইল যায়। Are very interesting videos অকল আইবো ভেরি সুন। তো keep me on your support. দেখতা পাররা, হাউজিং এস্টেটর ভিতরটা আসলে খুব সুন্দর এলাকা, হাউজিং এস্টেট। আর হউ সাইডে তো আরো সুন্দর সুন্দর বিল্ডিং উল্ডিং আছে ওবায় দিয়া, আরো ভালা লাগে এই সাইডে দিয়া। তো এই সাইডে দিয়া এখন আর যাইরাম না, বিকজ টাইমও শর্ট, 3টা 31 বাজি গেছে। আর এখন তো শীতর সময় আছে, দিন বাটতি, তো দিন কুনবায় যায় কওয়াও যায় না, বুঝছইন নি গাইজ? তো গাড়ি দেখবা আজকে খালি এটা 120 30, 120 30। টাইম পড়ে গেছে। তো ফারাইন চা বাগানো মানুষ আর মানুষ। যাওয়া যায় নি? সুন্দর নি? ওকে। যদিও আমার ডর করের, এরপরেও তো এটা পারা এদিক থাকি তারা আর ওটা মানে চা পাত্তা কাঠ লাকড়ি তুকাই তুকাই আইরা মনে সম্ভবত তারা। তো এদিকে পরিবেশটা জাস্ট অসাম লাগের গাইজ, আমার কাছে তো সেই রকম লাগের। আমি আসলে সত্যি কথা যেখান এদিকে কোনো সময় আইছি না। ও, সূর্য উর্য লামি গেছে, আল্লাহ, সূর্য কোনো আলো নাই বাদে, তুই বাদে আইতে হইলে আরো সকাল আইতে হইব। 3টা 45। সুপার্ব পরিবেশটা দেখরানি গাইজ, অসাধারণ। ওয়াও, সিলেটর পরিবেশ তো অসাধারণ। সেই পরিবেশ, পরিবেশগুলা, হ্যাঁ, বাগানর ভিতর সেই রকম। আমার তো খুব ভালা লাগের। সবথেকে বেশি সুন্দর লাগের ওই যে দেখা যার না নি বাগানর ভিতরে যে তারা যে কিতা লইয়া যাইরা মাথার মাঝে, ওটা বেশি সুন্দর লাগের দেখিয়া। নিরিবিলি কেউ আইবা না, বুঝছইন নি গাইজ? আমি সবরে সতর্ক করিয়া দিরাম, নিরিবিলি কেউ আইবা না, আওয়ার ট্রাই করবা না। তবে যদি আইতা চাইন আপনারা কেউ, তাইলে অবশ্যই লগে মানুষ 10-12 জন লইয়া আপনারা আইবা, নাইলে কোনো সময় আওয়ার ট্রাই করবা না। কি গো কাকিমা, কেমন আছো? দেখছো নি গাইজ, কিতা করলাম? সরি গাইজ, আমার আসলে ডর করের, কিলান কিলান লাগের, তো আমার বাধ্যতামূলক ফিরতে অর আর কি। একলা আওয়াইলা ঠিক না, লগে আমার তো টেকার ক্যামেরা, মোবাইল টোবাইল, ফোন টোন, এটা আখতা আইও বাগানি একটা করে লিব। আর এদিকে সামনে যাইমু, সামনে একটা টিলা আছে খুব সুন্দর, যেটা দেখলে ভালা লাগবো আপনার। তো আপনারা মাঝে মাঝে চাইলে ইনো আইতা পারবা, ইয়া একটু প্রাকৃতিক ফিল লইতা পারবা, বা টিলার উপরে উঠে জাস্ট পরিবেশটা দেখতা পারবা, বিকালে ঠান্ডা বাতাস আপনারা খাইতা পারবা। ও দোকা একটা প্রাকৃতিক, একটা টিল্লার থাকি ফিল লওয়া যাইবো, হুন্ডা দিয়ে উঠে যাবো গিয়া ডাইরেক্ট টিল্লার উপরে, তো ভালা লাগে দেখবা নে। ও দোকা মানুষ অকল আইছে। ও বেটা গেঞ্জি তো বড় সুন্দর, যে চিলিক মারের গেঞ্জি। তাই গেঞ্জি আমারে গিফট করিও, বুঝছো নি? কিন্তু না বুঝা মানষে কিতা দেখায়, আমি তো কিছু বুঝিয়া পাই না। অ্যাকচুয়ালি মানষে ইনো কিতা বইয়া দেখে, আমি তো আসলে কিছু বুঝিয়া পাইরাম না। তো দেখি চাইন একবার যাই, তারা কিতা দেখইন আমি দেখি চাই গিয়া। তারা প্লেন দেখতা অপেক্ষা কররা, প্লেনে কিলাখান লামের, সরাসরি এটি দেখি দেখবা আর কি। রিয়েকশন, প্লেনে লামি গেছে, প্লেনে লামি গেছে, তারা রিয়েকশন। রিয়েকশন দেখো। দেখো, এটা হচ্ছে quarry site, quarry মানে পাথর কোয়ারি। এটা সাইড দিয়া আসলে খুব সুন্দর, ফটোগ্রাফির লাগি ঠিক আছে, সেরা জায়গা। যারা ফটোগ্রাফি করইন, ক্যামেরা উমেরা, DSLR আছে, তারা এদিকে চাইলে খুব সুন্দর ফটোগ্রাফি করতা পারবা। সামনে একটা রাস্তা আছে, ওদিকে দিকে চক্কর দিয়ে একটা গিয়া। এটা সাইড খালি কোয়ারির সাইড, খালি পাথরর বিজনেস এদিকে বাদি। চাইলে আপনে পাথরর ব্যবসা করতা পারবা, ইবাদে আইয়া, আমার কোনো আপত্তি নাই, বুঝছইন নি গাইজ? অল্প দিনে কোটিপতি অইযিবা, নাইলে অল্প দিনে পাথর ভিখারি অইযিবা। রিস্ক কিন্তু আপনার। বুঝছইন নি? ওই দেখউক্কা, পাথর quarry. So guys, দেখতা পাররা, এখন আমি আসলে ওই যাওয়ার পথে পাথর কোয়ারিত লামছি। আচ্ছা, লামিয়া অনেক একটা সুন্দর একটা ভিডিও করিয়া যাই। দেখা যায় আপনার খুব সুন্দর পরিবেশ ইবায় দিয়া। তো, এটা তো আনকমন, কেউ ওখানে দেখছইন কিছু না হয়তো বা। ওই দেখউক্কা পরিবেশটা কিলা, সুন্দর নৌকা যার। এই দেখেন নৌকা যার। আসুন গাইস, খুব সুন্দর। সাইডর পরিবেশ কিন্তু অসাধারণ। তো মেশিনগুলা আসলে বালা, তো তারা পাথর নাই কাটার মতো, যার কারণে আসলে ফাঁকি তারা কাটা অর না। আর মেশিনগুলা বালা, খারাপ নায় মেশিন। দেখতা পাররা। সব তো এই জাঙ্গি বুলা গইন, বাট ইতা কোনো সময় দেখছইন নি কেউ, দেখছইন না। অখন দেখিলউক্কা, ইতা কান্দা তনে চোখ গিয়ে দেখিলউক্কা একবার। কোয়ারির মেশিন। আমার কাছে ভাই ডিফারেন্ট লাগছে, আনকমন লাগছে। যার কারণে আমি থামছি, থামিয়া আসলে একটা শুট লইছি, আপনারা দেখাইমু, ও আর কি। সো গাইজ, আমার কাছে আসলে খুব ভালা লাগছে এগুলা দেখিয়া, তো আমি যার কারণে আপনারার লগে শেয়ার করলাম জিনিসটা। তো আশা করি আপনারার ভালা লাগবো। আর সবে তো এই যাইন গিয়া সাদা পাথর, ফট করি যাইন গিয়া সাদা পাথর, বাট তাত লামি দেখছইন কোনো সময় কিলান লাগে। মাঝে মধ্যে লামবা, কোয়ারি পাথরো লামিয়া, তা একটু ফিল লইবা কিলাখান লাগে। আর কওয়া যায় না, কিন্তু বালা লিঙ্কুং যদি পাইলা, তে তার ব্যবসাত লাগি যিবা, সমস্যা আছে নি? মাঝে মধ্যে দেখবা গাইজ, ওটা আইয়া, বুঝছইন নি? আর তো এখন এদিকে বারোই যিমু, তো অনেকজন ভাই পাইছিলাম আকিত, তো তানরে দিয়া একটা ফটো ফটো তুললাম, তো পাইবা আপনারা আমার পেজও। আর দেখিলা নি ভাই, আমার পাগলা ঘুড়া। তো দেখতা পাররা গাইজ, সামনে একটা ব্রিজ আছে, খুব সুন্দর, এদিকে লামা যায় ব্রিজ এদিকে। আর ও দোকা বাচ্চিন্তে নিচে ফুটবল খেলের, পরিবেশগুলা সেই। ব্রিজের পরিবেশ অসাধারণ। তারা ফুটবল খেলার খুব সুন্দর, ভালা লাগে না গাইজ দেখিয়া। ফুটবল খেলা অর। গ্রামীণ পরিবেশ আসলে খুব সুন্দর, ভালা লাগে দেখলে। আর এদিকে 24 ঘন্টা বড় বড় গাড়ি হকল আওয়া যাওয়া করে এদিকে। আর এটা তো হাইওয়ে না নি, 24 ঘন্টা খালি বড় বড় গাড়ি হকল খালি আওয়া যাওয়া করে। তো আজকে ভিডিওটা আসলে খুব একটা ডিফারেন্ট একটা টাইপের একটা ভিডিও করলাম, মানে দেখাইলাম আপনারারে কিছু জিনিস। হয়তো বা এগুলা আপনারা অনেকে দেখছইন, কিন্তু লামিয়া আপনারা কোনো সময় দেখছইন না কান্দা তনে, বাট দেখিয়া দিবা মাঝে মধ্যে। আর আজকে ভিডিওটা, যে গাড়ি যাওয়া যার, আর সূর্য উঠে শেষ, লামি গেছে সবটা, গাইজ, বুঝছইন নি? তো ভিডিওটা আসলে কিলান লাগছে আপনারা কমেন্ট করি আপনারা জানাইবা সবে, আর কইবা কিলান হইছে। আর ইনশাআল্লাহ ভালা ভালা ব্লগস অকল আইব শীঘ্রই। আমি টপিক ফাইন্ড করিয়া রাখছি, আস্তে আস্তে আইব ভিডিও অকল, চিন্তার কোনো কারণ নাই। তো অবশ্যই আপনারা লগে থাকবা, সাপোর্ট করবা, ভিডিওগুলো বেশি বেশি আপনারা দেখবা। আর গাইজ, আপনারা যারা যারা এখনো আসলাম ব্লগ চ্যানেলটা সাবস্ক্রাইব করছইন না, চ্যানেল ফলো করছইন না গাইজ, অবশ্যই আপনারা আমার চ্যানেলটা সাবস্ক্রাইব করবা, আলসাদ আহমেদ ব্লগস। আর যারা যারা পেজও ফলো করছইন না এখনো গাইজ, অবশ্যই আপনারা পেজটা ফলো করে দিবা। আর লগে কেউ নাই, একলা একলা আমি আর আমার পাগলা ঘুড়া, সমস্যা নাই ইনশাআল্লাহ। তো ভালা থাকবা গাইজ, সুস্থ থাকবা, দেখা হইব নেক্সট কোনো video, next কোনো টপিক। টেনশন করতে ভালা থাকবা, সুস্থ থাকবা। আল্লাহ হাফেজ, আসসালামু আলাইকুম।